ต้นสีดาของปอซื้อกับต้นหมากฮุ่งเนาะ อยู่ติดกันเลยทุกคน ห่างกันประมาณ 50 เซนเนาะ ประมาณ 50-60 เซน เหตุผลที่มีต้นอันสีดากับต้นหมากฮุ่งติดกัน ย้อนว่าทำอิดน่ะแม่นปลูกต้นหมากฮุ่งเนาะ บริเวณนี้เฮ็ดเป็นสวนหมากฮุ่งไปเลย แต่ว่าปลูกช่วงยามฝนแล้วต้นหมากฮุ่งมันตายเนาะ กะโตที่เหลือก็งัวกินแหน่ เมื่อก่อนตุ๊พ่อเพิ่นเลี้ยงงัวเนาะ แล้วมันเข้าสวน มันกัดกินเนาะ เหลือแต่ตอ ก็เลยมีแผนการเอาต้นสีดามาใส่ พอกะต้นสีดาเฮาก็ขุดเป็นระยะระยะมาเนาะ ห่างกัน 3 เมตร 3 เมตรคูณ 3 เมตร แต่ว่ามันยังหลงเหลือต้นหมากฮุ่งเนาะ ประมาณ 10 กว่าต้นนี่แหละ แต่มันมีตอนะเนาะ ใบมันเบิด เหี่ยนเบิดละ แต่ว่ามันมีตอ ก็เลยจ่งไว้ ยังบ่ฟ้าวตัดเทื่อ ทดลองเบิ่งว่ามันสิงามบ่ ปรากฏว่าผ่านไป 3 เดือนเนาะทุกคน ต้นหมากฮุ่งก็งามแล้วเนาะ ตอนนี้กำลังจ่อดอกละ กำลังเริ่มออกดอกเนี่ยละ แต่บ่หลายเนาะ ฉะนั้นก็เลยจ่งไว้เลย ก็เลยติดกับต้นสีดาเฮานี่ นี่พันธุ์หงเป่าสือ แต่ว่าบ่เป็นหยังเนาะ เฮาก็สิลองทดลองเบิ่งว่าถ้าปลูกต้นหมากฮุ่งกับต้นหมากสีดานี่ อยู่ใกล้กัน อยู่ติดกัน มันสิงำกันบ่เนาะ หรือว่ามันสิเป็นหมากทั้งสองต้นเลย เป็นดอกเป็นหมากทั้งสองต้นคู่กัน อาจจะเป็นไม้พี่เลี้ยงเลยเนาะ นำมาเบิ่งติดตามนำกันว่าสิเป็นแนวใดต่อเนาะ เวลาที่มันเกิดหมาก เกิดดอกออกผลนี่ ทั้งสองต้นนี้สิอยู่นำกันได้บ่เนาะ